颱風韋森特已經減弱為強烈熱帶風暴。喺上晝10點鐘，韋森特集結喺香港以西大約230公里，預料向西北偏西移動，時速大約22公里，橫過廣東西部。喺過去幾個鐘，韋森特進一步遠離本港，本地風勢正係逐漸減弱。預測本港今日吹烈風程度嘅東南風，離岸及高地間中吹暴風，日間稍後風勢漸轉緩和，海面有巨浪。今日密雲，有頻密狂風大驟雨同埋雷暴，最高氣溫大約28度。展望聽日間中會有大驟雨，本週後期雨勢會減弱。香港風頻電視記者胡海文報道。